আর উপাসেন্দা গিরিগিথানি, তো এগো মি উঠিয়াই ব্লগ করেসুগো গরেত্ত। বিয়ানে গরেত্ত ঘুমেত্ত উঠিয়াই করেসুগো। যেই যে এপেই আমার গুরু কুকুর উতা হাব্বিয়া আমার বাসান হারপেইতারা, আমার মানে টটরি আর উহান হারপেইতারা, মাই টটরা টটরা অভ্যাস করেছে। ছুজুং ছুজুং গো। কতি হারপেইরিতা? ও ছুজুং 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 গো। চা, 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 চা। ক্যামেরা চা। ওদের তো করি। আয়। ওদের তো চা। ক্যামেরা চা। খোঁজং, খোঁজং, খোঁজং গো। মুঙা দেখলে হারপেয়া, পুরা মানু দেখি হারপেইতারা। আল্লাহ। বিয়ান্ত উঠিয়া মাই গুরুগো নিকালাসে। আরে, আমার ঘর আছে। এগো দেখুয়া পড়েসে পারা হে। ওরে গুরু সৌগো মোরে চুমা আনো দিল, গালগো লেহেইল। এবাকা দুহেন 4 বছরের আমার সৌগো মতি। পুরা গরর সৌ দেখি হাব্বি হারপেইরি। পথেতে মানু দেখলো, কাকি এরে বুলে সুটিয়া গরে ফরি, আমার ঠিক হারপেইরিতা। মতি, মতি, মতি। নাচেইরি, নাচেইরি। কিতা গুজুরতারা আন হুনরিতা মাই বাবাই। মোরে গালিতারা পারে বুলিয়া। মতি, কতে? হইমা, মোর সুপনা হুনিরি হে, ইম্মে হৌদে টটরতারা মানছে, ইরি মানছে। ও বাবা। কতে? মতি, মতি, কতে? কালি গিয়া তানুরে মাতা নারেসুগা, হানতে বিয়ানে আনার আগে মাতেয়া নুকুল্লু, মিরো আনা দিলু, এবাকা 6টা নাও বাজেছে, 5:45 বাজেরতা বিয়ানকার। ওকালা করে তানুরে চেয়া, ভিডিও আন কিতা করিয়া, কুকালা কিতা কিতি করিয়া, মাই চা রাধলো, ঘটি পিলু, মুড়ি কত হলো, পিয়া নুকুল্লু, সৌরে খানি ক্যামেরা ধরে ভিডিও আন করে দে বুলু, আরো করে দিলি তার কি। এগো আমার গাঙর পথগো। গরেত্ত নুকুলিয়া আমি আটে, এতা মোরে বাজারে বেকা আছে, লটকারে, ইতা সৌ, এতা লই তো বেগ, ওগত বারো, উড়ে চহা, সৌ চকলেট, হিনো, কিতা কিতি, আগর নানি আগে সুগা বুলিয়া উগর কাবরা দে ইতা। ইমে মোরে উগলো আটো ইতারা নাই, সৌতা বুল্লা হানতে বাধ্য আনা দে না নাই। তে, ইমে বাজারে হজর বেকু ওলো আটিয়া মিও আউরি, এরে ফোন বিতাই লাঙ্গা, গেটহান, এহান মাতিয়ার তা আমি গেটহান। হানতে এপে ফোন বিতাই লাঙ্গা, উড়ে দেখিয়া, গিয়া ফইলে আমি দহেইতো। বারো প্লিজ আসারে পাসারে আবি যাবি কমেন্ট না করে, হবা নাও লাগের ও জিনিস ওহান। মানু আর সম্বন্ধে জাজ করিয়া হারপানির পরে মানু ওর কাছে কমেন্ট করলে হবা লাগেরতা। হার না পেয়া আনএডুকেটেড দেখি কমেন্ট না করিও, নিজে নিজে নিজর পরিচয়টা না দিও। ওহান নিয়ামপা মাতানি মনাউরি, কিয়া বুললে, মেলাগই বহুতগই, মানে, কমেন্ট উতা করতারাগা, না হারপেয়া, হারৌ বউ না পেয়া কমেন্ট উতা করতারাগা, নিজে আগে হারপানির পরে কমেন্ট করলে আকাটে। তো বাসহান আহিল, বাসহানাত এরে আমি চললাম, আমি দোকানর বারান্দাত বইয়া আসলাম, ফটো দিছিল। এবার অবশ্যই বাসহানাত চললাম, এই মুহূর্তে। হানতে এহান এসি বাসহান আমার উপর চলে না। শিলচর, রাঙামাটি টু শিলচর। এসি বাসহান, নুঙি আইলাম কি তনে, একদম রকেট করতে কি, 8টা, 8:30টায় চললু আর শিলচরে। তাতে মাতে রকেট বাসহান না কিতা বুললো আকইয়া। উপায় বুলতে বুলতে শিলচরে আকইয়া, ফইলুগা বুললু হানতে, আইএসবিটিগত লামিয়া। উসাদে রকেট দো। বারো এরে পথে চিনলে, কোনো কোনো কমেন্ট করিয়া বাগেইও। এগো শিলচরর পথগো। শিলচরর বহুত মানুয়ে মোর ভিডিও চেইতারা, কমেন্ট করতারা। এরে পথে চিনলে কমেন্টে বাগেইও। গাইস, কালি বিয়ানে গরে যিতে করিয়া গেছুগা কাম উতা। বারো কালি বিয়ানে 8:30টাত গাড়ি আনাত কাইলুগো, আজি 8:30টাত লামলুগা। গিয়া মানে ফইয়া আয়া। কালি করিয়া গেছুগা কাম, বারো আজি আয়া। এবাকা আগে ভাত কতগো রাধিয়া, চা ফুটি পিয়া ভাত কত বহেলু, সৌ বক পেয়ে যাই বুলিয়া। সৌরে খইয়া হদেয়া। এবাকা এরে কামে ধরে হুতা। কামে ধরেছু বারো বইতা দিয়ে নিমন্ত্রণ করেছে। তে বন করে তে ভাত খোয়াতা আছে, উপে খানার কা, হানতে কামহানি লম করে বারো উপে যিত আজি বহুত হারৌহান, হারৌহান লাগতই আর কি মোরতা নিয়ামপারা নুঙেহান লাগিল। বইতা দিল বারো দেখাইতই বুলিয়া। আমার পূজাতে আসিলি, দেখা করেছে কামহান করে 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 উড়িয়া রড়ি লইতো বুলিয়া রে। হাদিত মেই থঙা নেই ওরতা। আমার পূজাত আসিলি তেই, তেইর লগে দেহা আছিল। বহুত নুঙেই লাগিল, কিন্তু নিয়াম সময় তেই এমি টটরা নাও পারলাং, থানা নাও পারলাং, কারণ এগোদে অধিবাসহান আরম্ভ অসে, ও টাইম দিনে অধিবাস করলাগো আমারতা। ও টাইম উহানাত তেইও আইলি হানতে, তেইলো মি নিয়ামপারা বইয়া টটরা নারলু, বারো উহানে আজি চালাক কচুগো কুম্বাকা গিয়া তেইরে দেহা করতৌগা, তেইলো এখানে য়ারি দিতৌগা বুলিয়া। হানতে মি থক থক কামানি করিং, দৌহেইতৌ গিয়া, এবাকা থইং, কামানি লম করিং, সালইতৌ পে দৌহেইতৌ। সালইয়া লমইলু, লমইয়া এবাকা জানার পথে, তেইরে এবাকা ফোনহান লাগাইতে, ফোনহান না হমেইল। তারপর মি ফোনহান হমেইল, না উঠেইল। মনে করলু বিজি আছে, পিছেদে উঠেইতই। তারপরে মি রওয়ানা দিলু, রওয়ানা দিয়া বাক্কা গেলুগা জানা পরে বারো উবায়া ফোন আহান করলু, স্কুটিহানলো গেলুগা হানতে উবা উবায়া করুরি আর কি। হানতে ফোন আহান করলু, উবাই বারো কাপেইল। হানতে মি বারো ফিরিয়া আয়া গরে এরে ভিডিও আহান, নাচা আহান দিল, দিং বুলিয়া ভিডিও আহান করিয়া, গরে হমেইয়া, হুতিয়ানি খুলিয়া, মোবাইলহান চেয়া থাইলু। বইতা দিয়ে মোরে ভিডিও করিরি, মি তেইরে করৌরি এরেছে। মোরে তেই করিরি ভিডিওহান, মি তেইরে করৌরি। কুংগো চিনতা? ভাতখানা বাসানালু, মি খেইলু, তেই লই আইলি। ও, বাসা, মি খেইলু ওদিন। তেই ফোন করলো, সরলা কিতে নাইরিতা বুলিয়া, উপে মি য়ারিহান দিলু আর আয় আয় বুললো। মিতে কুম্বা তেইরে দেখতে হতা বুলিয়া ছুটলু বারো। গিয়াতে এরে দে, মোরকা বাচ্চা লুখান, থোড়া সা করিয়া। এই মি বারো খানা কইলাম, মোরে শুরু করিয়া হাজার আছে। বহুত আইটেম মাইনি করেছি, বহুত ভাত আছে হাবি। যোগী খুব মস্তি করিয়া, হারুইয়া খেলাম, হারুইয়া। আমি তে ইমে আগেত্ত নাও চিনেছি, ইমে ফেসবুক করানির পরে আগরা হয় চিনলাম, চিনানির পরে যেবাকা face to face যেবাকা দেহা অর আগর লগে আগর বহুত বহুত হারৌ লাগে, বহুত নুঙেই লাগে। তারপরে খেইলাম, এদে হারৌয়া, কত্তি হারৌয়া খেয়ারতা, এহানে মাটিক মানে মনেহান আনন্দ দেরতা, কিতা মাত্তে। উসাদে মানে হাদি মানে দেহাইলে তেই কুম্পে মি তেইরে আগে নাও চিনেছু। এরে ফেসবুকর থ্রুতে চিনিয়া আগরা ওই দেখিয়াছে আমি মাটিক মানে হারৌয়া লগ করিয়াতা এহানে কতি নুঙেই আছে। তারপরে খেয়া লম করলাম, লম করিয়া বহুত সময় য়ারি দিয়া ফটো ফাটো উঠেইলাম, ভিডিও করলাম, ভিডিও করিয়া সেন্দাহান অইলগা। তারপরে মি বারো রওয়ানা দিলু। সারে খেয়া টেয়া হদেয়া রওয়ানা দিয়া গরে আইলু। হানতে ভিডিওহান গাইস, তার পরে মাতিও কিমইলতা, মি একদম মোর, একদম মানে যেহান থতানাত আহিলু হানে, ভয়েসগো দিলু, মাটিক সময়হান নাও পেইলু, হানতে বাজে আজে বাজে কমেন্ট নাও করিও, এহানে হারৌ।